ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా చాలా బాగున్నానండి. సో మళ్ళీ మరొక మంచి వీడియోతో మేము ముందుకు వచ్చాను. సో ఈరోజు వీడియో వచ్చేసి ఏంటంటే, మన బేబీస్కి కోల్డ్ కాఫ్ వస్తూ ఉంటుంది కదండి. సో కోల్డ్ కాఫ్ వచ్చినప్పుడు మనం ఎక్కువ హాస్పిటల్కి అక్కడికి ఇక్కడికి పరిగెట్టేస్తాము, ఇంట్లో ఏవేవో రెమెడీస్ చేసేస్తాము. సో నేను మా పిల్లలకి ఇంట్లో అప్పుడప్పుడు హోమ్ రెమెడీ చేస్తానండి, నాకు తెలిసినంత వరకు. సో ఇది నేను వచ్చేసి మా అమ్మాయికి అప్పుడు 8th 9th మంత్లో ఉన్నప్పుడు ఒక 2 times చేశాను, మళ్ళీ ఇంకా మానేశాను. మళ్ళీ ఇప్పుడు మా అబ్బాయి పుట్టాడు కాబట్టి సో మా అబ్బాయి కోసం అని చెప్పేసి నేను రెమెడీ స్టార్ట్ చేశాను. ఇది చాలా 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 యూజ్ అవుతుందండి పిల్లలకి. సో ప్లీజ్ మీరు కూడా ట్రై చేయండి. ఇందులో మనం యూజ్ చేసే ఐటమ్స్ అన్నీ కూడా మంచి ఔషధాలు కలిగి ఉన్నవండి. సో న్యాచురల్ అనమాట, మనం ఎటువంటి కెమికల్ కూడా మనం కలపం. రెమెడీ ఆయిల్ అనేది నేను ఇప్పుడు మీకు చూపించేస్తాను. సో చూద్దామా? సో చూసారు కదా, కోల్డ్ కాఫ్ని మష్రూమ్ షుగర్ తగ్గించే హోమ్ రెమెడీ ఆయిల్ అండి. సో ఇది మీ పిల్లలకి కోల్డ్ వచ్చినప్పుడు, కాఫ్ వచ్చినప్పుడు కంపల్సరీ ఈ ఆయిల్తో మసాజ్ చేశారంటే వాళ్ళు చాలా అంటే చాలా రిలీఫ్ పొందుతారండి. 100 to 100% మీకు ఇది యూజ్ అవుతుంది. సో నేను నా బేబీస్కి అయితే నేను అప్పుడప్పుడు యూజ్ చేస్తూ ఉంటాను. సో మ్యాక్సిమం మనకు కోల్డ్ వచ్చినా 1 week ఎలాగో ఉంటుంది కిడ్స్ పిల్లలకి అనేవి. మనం హాస్పిటల్కి వెళ్ళిన మెడిసిన్ వాడినా సరే తగ్గదు, ఎలాగో ఒక 7 to 8 days వరకు ఉంటుంది. సో మీరు ఇది కూడా అప్లై చేసి వాళ్ళకి నిద్రపుచ్చారంటే వాళ్ళు చాలా హాయిగా పడుకుంటారండి. సో నేను చెప్తున్నాను కదా, మీకు 100 to 100% యూజ్ అవుతుంది. సో ఇంకా లేట్ చేయకుండా మనం వీడియోని స్టార్ట్ చేద్దాం. దీనికి కావాల్సిన ఐటమ్స్ ఉంటే ఒకసారి చూసేద్దాం. సో మళ్ళీ కిచెన్లోకి వెళ్ళే పని లేకుండా మీకు ఇక్కడ నేను ఐటమ్స్ ఉంటే మీకు చెప్పేస్తాను. సో చూద్దామా? సో ఆవ నూనె, కస్టర్డ్ ఆయిల్ కాదండి. కస్టర్డ్ ఆయిల్ అంటే మనకు ఆముదం వస్తుంది. మస్టర్డ్ ఆయిల్ అంటే ఆవ నూనె అంటే మనం పికిల్స్లో, పచ్చళ్ళలో వాటిలో వేస్తాం కదా. సో అది ఆవ నూనె పెట్టుకోండి. అండ్ వచ్చేసి వాము, మన ఇంట్లో రెగ్యులర్గా ఉండే ఐటమ్ అండి వాము. మనకి వాము చాలా మంచిది కదా. అండ్ వచ్చేసి మెంతులు, చూస్తున్నారు కదా, మెంతులు కూడా చాలా చాలా మంచి మనకి. అండ్ వచ్చేసి గార్లిక్, వెల్లుల్లిపాయలు, చూస్తున్నారు కదా, వెల్లుల్లిపాయలు అండ్ మెంతులు అండ్ వాము, మస్టర్డ్ ఆయిల్. ఇది మాత్రం మీరు కంపల్సరీ గుర్తుపెట్టుకోండి, మస్టర్డ్ ఆయిల్, ఓకేనా? ఆవ నూనె అంటారు. సో ఇవేనండి, ఈ 4 items ఉంటే చాలు. ఈ 4 itemsతో మన ఆయిల్ని చాలా బాగా ప్రిపేర్ చేసుకోవచ్చు. సో వీటిలో ఏ పోషక విలువలు ఉన్నాయో అన్నది మనం కుకింగ్ చేస్తూ మాట్లాడుకుందాం. సో ఇంక వీడియో స్టార్ట్ చేద్దామా? ఇదిగా ఇలా ఒక 10 అలా వెల్లుల్లిపాయలను తీసుకొని ఇలా ఒక మీ దగ్గర ఇలా రోలు కానీ ఏదైనా ఉంటే వాటిలన్నీ దంచేసి పెట్టేసుకోండి. మొత్తం అన్నీ బాగా మెత్తగా దంచేసుకోవాలి. దంచేసుకున్నాక ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని మీరు అందులో మస్టర్డ్ ఆయిల్ వేయండి. అంటే మీరు ఎంత క్వాంటిటీ చేసుకుందాం అనుకుంటారో అంత క్వాంటిటీ సరిపోతుంది. వేసుకున్నాక వెల్లుల్లిపాయలు వేసుకోండి. అలాగే 1.5 tablespoon లేదా 2 tablespoon మెంతులు వేసుకోండి. తర్వాత వాము 1 tablespoon వేసుకోండి. చూసారు కదా, వాము 1 tablespoon వేసుకోవాలి. వేసుకొని వీటన్నిటిని బాగా డ్రై రోస్ట్ చేసుకోవాలి. సో పర్టికులర్గా ఇందులో మనం వెల్లుల్లి యూస్ చేసాం కదండి. వెల్లుల్లో మనకి ఎక్కువగా రోగాల్ని నిరోధించే ఇమ్యూనిటీ సిస్టమ్ అనేది పిల్లలకి బాగా ఎక్కువ ఉంటుందండి. అండ్ ఇందులో విటమిన్ B6 ఉంటుంది. పిల్లల మూడ్ని అనేది చేంజ్ చేస్తుందండి. కోల్డ్ వచ్చినా, కాఫ్ వచ్చినా, ఫీవర్ వచ్చినా, మనకి పిల్లలకి స్టమక్ అప్సెట్ ఉన్నా సరే మనకి వెల్లుల్లి అనేది చాలా బాగా పనిచేస్తుంది. క్యాన్సర్ వంటి రోగాలను కూడా మనకి రాకుండా చేస్తుందండి. సో స్కిన్కి కూడా చాలా యూజ్ అవుతుంది. నెక్స్ట్ ఇందులో మనం మెంతులు యూజ్ చేసాం కదండి. మెంతులు హెర్బల్ రెమెడీ అండి. మనకి తల్లిపాలను పెంపొందించడంలో మెంతులను చాలా ముఖ్యమైన పాత్ర పోషిస్తాయి. అందుకే మనకి బాలింతలకు చూడండి ఎక్కువ మెంతులు, వెల్లుల్లి అనేది మనకు పెడతారు. మెంతులు మనం తీసుకోవడంలో పిల్లలు ఎక్కువ వెయిట్ గెయిన్ కూడా బాగా అవుతారండి. సో ఇప్పుడు మళ్ళీ మనం ప్రాసెస్లో చూసారు కదా, ఇలా బాగా రోస్ట్ చేసుకుంటుంటే మనకు అందులో నుంచి మంచి అరోమా వస్తుందండి, ఎందుకంటే ఆవ నూనె వేసాం కదా. సో నెక్స్ట్ మనం వాము యూజ్ చేసాం కదండి. వాము మనకి పిల్లలకి డైజెషన్ అవ్వడానికి చాలా బాగా యూజ్ అవుతుంది. స్టమక్ ఏమైనా అప్సెట్ ఉన్నా సరే, పిల్లలకి కొత్త ఫుడ్ ఏమైనా పెట్టినప్పుడు కూడా మనకి డైజెషన్ సిస్టమ్కి చాలా బాగా యూజ్ అవుతుంది. అలాగే ఫీవర్, కోల్డ్, కాఫ్ వచ్చినా సరే మనకు బాగా పనిచేస్తుందండి. ముఖ్యంగా ఇప్పుడు మస్టర్డ్ ఆయిల్ యూజ్ చేసాం కదండి. మస్టర్డ్ ఆయిల్తో మనం మసాజ్ చేయడం వలన పిల్లలకి బ్లడ్ సర్క్యులేషన్ అనేది బాగా అవుతుందండి. వాళ్ళకి వెచ్చదనాన్ని కలిగిస్తుంది. జలుబు వచ్చినా, జ్వరం వచ్చినా, కోల్డ్ వచ్చినా, దగ్గు వచ్చినా సరే మనకి వెచ్చదనం అనేది బాగా కలిగిస్తుంది. బాడీలో వచ్చే ఏ ఇన్ఫెక్షన్ అయినా సరే ఇది పోగొడుతుందండి. అలాగే స్కిన్ మీద వచ్చే ఇన్ఫెక్షన్తో కూడా ఇది ఫైట్ చేస్తుంది. ఫంగల్ ఇన్ఫెక్షన్స్ రాకుండా కూడా మనకి ఇది కాపాడుతుందండి. సో ఇన్ని పోషక విలువలు ఉన్నాయండి మనం యూజ్ చేసి ఈ అన్ని ఐటమ్స్లో, చూసారు కదా. సో ఇలా బాగా అన్నీ బాగా వేపేసుకున్నాక వాటి తాలూకా అవన్నీ కూడా ఆ ఆయిల్లోకి దిగిపోతాయి కదండి. మనకు తెలుస్తుంది ఆయిల్ కలర్ చేంజ్ అయిందో లేదో, అవి బాగా రోస్ట్ అయిపోయి లేవా అనేది. సో అయిపోయే ముందు
జస్ట్ చిన్న చిటికెడు పసుపు వేయండి. పసుపు తెలుసు కదండి, మనకి యాంటీ బ్యాక్టీరియల్ కింద పనిచేస్తుంది. సో చూసారు కదా, ఇప్పుడు మెంతులు, వెల్లుల్లి, వాము అన్నీ బాగా బ్లాక్గా అయిపోయాయి కదా. సో అంత బ్లాక్గా అయిపోతే మనకి రెమెడీ అనేది అయిపోయినట్టేనండి. సో మీ దగ్గర ఏదైనా ఎయిర్టైట్ కంటైనర్ బౌల్ ఉంటే అందులో మీరు స్టోర్ చేసి పెట్టేసుకోండి. సో ఒక స్ట్రైనర్ తీసుకొని స్ట్రెయిన్ చేసుకొని ఇలా ఎయిర్టైట్ బౌల్లో స్టోర్ చేసి పెట్టుకుంటే ఆయిల్ రెడీ అయిపోతుందండి. సో చూసారు కదండి, ఇన్ని ఔషధ విలువలు ఉన్న ఈ ఆయిల్ని మనం బేబీస్కి కోల్డ్ వచ్చినా, కాఫ్ వచ్చినప్పుడు బాడీ మొత్తం మసాజ్ చేస్తే అలా హాయిగా నిద్రపోతారండి. నేను మీకు కావాలంటే పైన స్క్రీన్ మీద కూడా చూపిస్తాను చూడండి. మా అబ్బాయికి నేను ఎలా మసాజ్ చేస్తున్నాను. వెనకాల వీపు మీద, అరికాళ్ళకి, అరచేయులకి బాగా మసాజ్ చేయాలండి. మనం ఎంత బాగా మసాజ్ చేస్తే వాళ్ళు అంత హాయిగా నిద్రపోతారు. అండ్ ఫ్రంట్ పార్ట్లో చెస్ట్కి అంతా, ఛాతీకి బాగా ఈ ఆయిల్ని బాగా మసాజ్ చేయాలండి. అండ్ పొట్ట మీద, అరిపాదాలకి, అరచేతికి, మోచేతులకి అంతా. అండ్ ముక్కు మీద జస్ట్ ఇలా లైట్గా అప్లై చేయండి. అంటే వాళ్ళు చిరాకు పడితే, వాళ్ళు పడుకున్నప్పుడైతే మీరు డైరెక్ట్గా ఇలా అప్లై చేసేసినా పర్వాలేదు. జస్ట్ కొంచెం ఇలాగా. వాళ్ళు మెలకుగా ఉన్నప్పుడైతే మాత్రం ముక్కుకి జస్ట్ ఇలా అప్లై చేయండి. బాగా మసాజ్ చేస్తే ఈ ఆయిల్తో హాయిగా నిద్రపోతారు ఎక్కువసేపు. ఇందులో మెయిన్ మనం మస్టర్డ్ ఆయిల్ యూజ్ చేయడం వల్ల మస్టర్డ్ ఆయిల్ బాడీకి అనేది హీట్ని ప్రొడ్యూస్ చేస్తుందండి. ఎందుకంటే వాళ్ళు కోల్డ్ వచ్చినప్పుడు వాళ్ళు ఎక్కువగా వెచ్చదనం కోరుకుంటారు కదా. కోల్డ్ కాఫ్ వచ్చినప్పుడు బాడీ అంతా కూల్గా చల్లగా ఉంటుంది. సో మస్టర్డ్ ఆయిల్ మనకి బాడీని హీట్ని ప్రొడ్యూస్ చేస్తుంది. దానివల్ల బాడీలో ఉన్న హీట్ మొత్తం బయటకు పోయి చలవ చేసి వాళ్ళకి హాయిగా నిద్రపోవడానికి బాగా యూజ్ అవుతుందండి. సో మీరు కూడా ఈ ఆయిల్ని కంపల్సరీ మీ పిల్లలకి ట్రై చేసి వాళ్ళకి మసాజ్ చేయండి. మీకు ఇది కనుక యూజ్ అయితే మాత్రం కంపల్సరీ ప్లీజ్ నాకు మంచి కామెంట్ అయితే చేయండి. అలాగే మీకు తెలిసిన వాళ్ళు ఎవరైనా, మీ ఫ్రెండ్స్ కానీ రిలేటివ్స్ కానీ ఎవరైనా చిన్నపిల్లలు ఉంటే వాళ్ళకి ఈ వీడియోని పోస్ట్ చేయండి. అలాగే ఒక లైక్ కూడా చేయండి, కామెంట్ చేయండి. కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఉంటుంది, సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ బటన్ యాక్టివేట్ చేసుకోండి. అలా యాక్టివేట్ చేసుకుంటే నా లేటెస్ట్ నోటిఫికేషన్స్ అన్నీ మీకు వచ్చేస్తాయి. సో మరొక మంచి వీడియోతో మళ్ళీ మేము ముందుకు వస్తాను. దిస్ ఈజ్ సైనింగ్ ఆఫ్ శ్యామ్లా కుకింగ్స్. బాయ్.